ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރްޙަބާ. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އާންޓީ އުއްމީދު ކުރަން މި ހުރިހާ ކުދިންގެ ހާލު ވެސް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހި، އާންޓީގެ ހާލު ރަނގަޅު. ތިކުދިން ކޮންމެ ދުވަހަކުވެސް ކްލާސް ފެށުމުގެ ކުރިން ދުޢާ ކިޔަމެއްނު. ހިނގާ މިއަދުވެސް ދުޢާ ކިޔާލަން ދޯ؟ ދުޢާ ކިޔާލާފަ ކްލާސް ފަށާނީ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ވަރަށް ރަނގަޅު. ތި ހުރިހާ ކުދިން ވެސް ކިޔާލިން ދޯ؟ ދެން ކޮން ކަމެއްތަ ތިކުދިން ކޮށްލާނީ؟ ވަރަށް ރަނގަޅު. ޤުރުއާން ކިޔަވާލާނެ ދޯ؟ ތި ހުރިހާ ކުދިން ވެސް ވާނެ އަޑު ބާރުކޮށް ޤުރުއާން ކިޔަވާލަން އިނގޭ. ހިނގާ ދޯ ޤުރުއާން ކިޔަވާލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعاديات ضبحا. فالموريات قدحا. فالمغيرات صبحا. فأثرن به نقعا. فوسطن به جمعا. إن الإنسان لربه لكنود. وإنه على ذلك لشهيد. وإنه لحب الخير لشديد. أفلا يعلم إذا بعثر ما في القبور. وحصل ما في الصدور. إن ربهم بهم يومئذ لخبير. صدق الله العظيم. މާޝާﷲ، ތި ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. ދެން މިހާރު އާންޓީ މި ބަލާލަނީ މި ހަފްތާގެ ސުވާލު. ހިނގާ ދޯ ސުވާލުތަކަށް ބަލާލަން. ތިކުދިން ސުވާލުތައް ދައްކާލީމަ ތިކުދިން ގޭގަ ތިއްބަސް ތިކުދިންނަށް ސުވާލުތަކުގެ ޖަވާބު ބުނެވޭނެ އިނގޭ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ ސުވާލުތަކުގެ ޖަވާބު ދޭ. ހިނގާ ދޯ ސުވާލުތައް ބަލާލަން. މިހާރު މިއޮތީ ހަފްތާގެ ސުވާލު ބަލާލަން އިނގޭ. ސުވާލަށް ދިޔުމުން ކުރިން މި ހަފްތާގަ އާންޓީ ހިއްސާކޮށްލާ މައުލޫމާތަކީ، އަހަރެމެންގެ ވަށައިގެންވާ މާހައުލުން ފެންނަ މުހިއްމު ތަންތަނުގަ ހެދިފައިވާ ބައެއް ގަވާއިދު ނުވަތަ އަދަބުތައް. ތިކުދިންނަށް އެނގޭތަ އެއީ ކޮން ތަންތަނެއްކަން؟ ހިނގާބަ ބަލާލަން. މީ ކޮން ތަނެއްތަ؟ ތި ހުރިހާ ކުދިން ވެސް މިހާރު ވަރަށް އަންނަން ބޭނުންވާ ތަނެއް ދޯ؟ ކޮން ތަނެއް މީ؟ ސްކޫލް. ދެން މިހިރީ ކޮން ތަނެއް؟ ހާދަ ބައިވަރު ކުދިންނެކޭ ތިބީ. މީ ކޮން ތަނެއްތަ؟ ވަރަށް ރަނގަޅު. މަގުމަތި ދޯ؟ ދެން މީ ގެ. އަހަރެމެން ދިރިއުޅޭ ގެ. މީ މިސްކިތް. ﷲގެ ގެކޮޅު. މިސްކިތް. ކުދިންނަށް އެނގޭތަ މިއިން ކޮންމެ ތަނަކީ ވެސް ވަރަށް މުހިއްމު ތަންތަން އިނގޭ؟ ދެން ހިނގާބަލަ މިއިން ކޮންމެ ތަނެއް ވަކިވަކިން ބަލާލަން ދޯ؟ އެންމެ ފުރަތަމަ މިއިނީ މިސްކިތް. މިސްކިތުގަ މަޑުމައިތިރިކަމާއެކު އުޅުން. ތި ހުރިހާ ކުދިން ވެސް ވާނެ މިސްކިތަށް ގޮސް ވަރަށް ރީތިކޮށް ވަރަށް ބަސްއަހައިގެން މަޑުމައިތިރިކަމާއެކު ހުންނަން އިނގޭ. ނަމާދު ކުރުމަށްޓަކާ ޖަމާޢަތުގަ ބައިވެރިވުމަށް މަސައްކަތް ކުރުން. ތި ހުރިހާ ކުދިން ވެސް ވާނެ މިސްކިތަށް ދާން ބަންގި ގޮވަންވާއިރު އިނގޭ. އެއީ ކީއްވެ؟ ޖަމާޢަތުގަ ވާނެ މި ހުރިހާ ކުދިން ވެސް ބައިވެރިވާން. ޖަމާޢަތުގަ ނަމާދު ކުރީމަ ވަރަށް ބައިވަރު ސަވާބު ލިބޭނެ އިނގޭ. މިސްކިތް ސާފުތާހިރުކޮށް ބެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުން. މިސްކިތަށް ނުވާނެ އެއްވެސް ކުއްޖަކު ކުނިއަޅާކަށެއް އިނގޭ. މިސްކިތަކީ ﷲ ގެ ގެކޮޅު ދޯ. އެހެންވީމަ އަހަރުމެން ޖެހޭނެ ވަރަށް ރީތިކޮށް ވަރަށް ސާފުތާހިރުކޮށް މިސްކިތް ބަހައްޓަން އިނގޭ. ދެން މިއޮތީ ގެ. ގޭތެރޭގަ މަޑުމައިތިރިވުން، އަޑުގަދަވާ ކަންކަން ނުކުރުން، އެހެން މީހުންނަށް އެހީތެރިވުން، ކުޅޭ އެއްޗިހި ކުޅެ ނިމުމުން ނަގައިދިނުން އިނގޭ. ގޭތެރޭގަވެސް ވާނެ ވަރަށް ރީތިކޮށް ބަސްއަހައިގެން ތިބެން. އަދި ގޭގަ ނުވާނެ އަޑުގަދަ ކުރާކަށެއް އިނގޭ ތިކުދިން. އަޑުގަދަ ކުރީމަ ގޭގަ ތިބޭ އެހެން ކުދިންނަށް އުނދަގޫ ވާނެއެއްނުން ދޯ؟ ދެން މަންމަމެން ބައްޕަމެން މާމަމެން ތިކުދިންނަށް އެހީއަށް އެދިއްޖެއްޔާ އެ ކޮންމެ ކުއްޖަކަށްވެސް ވާނެ ތިކުދިން ކޮށްދޭން އިނގޭ. އެއީ ތިކުދިންނަށް ކޮށްދެވޭވަރުގެ ކަމެކޭ އެކުދިން ބުނާނީ ތިކުދިން ކައިރި ކުރަން އިނގޭ. އަދި މި ހުރިހާ ކުދިން ވާނެ މިކުދިން ކުޅެ ނިމިގެން ކުޅޭ އެއްޗިހިތައް ރީތިކޮށް އަޅާލަން އިނގޭ. ދެން މީނީ ސްކޫލް. ސްކޫލަށް ވާނެ ގަޑިއަށް އަންނަން އިނގޭ. ގަޑިއަށް ފަރުވާތެރިވުން. އެއީ ގަޑިޖެހުމުގެ ކުރިން ސްކޫލަށް ވާނެ މި ހުރިހާ ކުދިން ވެސް ދާން އިނގޭ. ކްލާހަށް ވަނުމުގެ ކުރިން ކޮންކަމެއް ކޮށްލަން ޖެހެނީ؟ ވަރަށް ރަނގަޅު. ސަލާމް ގޮވާލަން މި ޖެހެނީ އިނގޭ. ސަލާމްގެ ޖަވާބު ވާނެ ކްލާހުގެ އެތެރޭގަ ތިބޭ ކުދިން ދޭން. މި ހުރިހާ ކުދިން ވެސް އަބަދުވެސް ކްލާހަށް ވަނުމުގެ ކުރިން ސަލާމް ގޮވަމެއްނުން ދޯ؟ ވަރަށް ރަނގަޅު. ކްލާސް ސާފްކޮށް ބޭއްވުން. މިކުދިން ވާނެ ކްލާހުގަސް ކުޅެ ނިމިގެން ކުޅޭ އެއްޗިހިތައް ސާފްކޮށްލަން އިނގޭ. އަބަދުވެސް މިކުދިން ކޮށްލާ ކަމެކޭ ކްލާސް ތެރޭގަ ދޯ؟ އާންޓީ އެބަހުއްޓޭ ވަރަށް ރަނގަޅަށް ހަނދާން. މިކުދިން ކްލާހުގަ ވަރަށް ރީތިކޮށް ކުޅޭ އެއްޗިހި ގެންގުޅެނީ ދޯ؟ ދެން މީނީ އެންމެ ފަހު. މަގުމަތި. މަގުގެ އެއްފަރާތުން ހިނގުން. ތި ހުރިހާ ކުދިން ވެސް ވާނެ މަގުގެ އެއްފަރާތުން ހިނގަން. އެއީ ދުއްވާ އެއްޗެހީގަ ޖެހިދާނެތީވެ އިނގޭ. މަގުން ހިނގާ މީހުންނަށް އުނދަގޫވާ ގޮތަށް އެއްޗިހި ނުބެހެއްޓުން. މަގުމައްޗަށް ކުނި ނޭޅުން. މަގުމައްޗަށް ކުނިއަޅާކަށް ނުވާނެ. މަގުމައްޗަކީ ވެސް އަހަރެމެން ސާފުތާހިރުކޮށް ގެންގުޅެން ވާނެ ތަނެއް އިނގޭ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ މަގުމަތިން ކުނި ފެނިއްޖެ ކުނި ނަގަން އިނގޭ. އެއީ ތިކުދިން ގެ ކައިރިން ފެނިއްޖެ ގޭގެ ޑަސްބިނަށް. މިހާރު އާންޓީ މި ބަލާލަނީ މިއަދު ތިކުދިން ދަސްކޮށްލާނީ، އަދި މިއަދު ތިކުދިން މޮޅު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއް ކިޔަވާލީމަތޯ. ހިނގާދޯ ބަލާލަން. މިއަދު ދަސްކޮށްލާނީ އަބަފިލި އޮންނަނީ އަކުރުގެ ކޮން ތަނެއްގަކަން ބުނަން، ތާނަ އަކުރުގަ އަބަފިލި ޖަހައިގެން ކިޔަން، އަބަފިލީގެ ދެއަކުރު ބަސް ކިޔަން އަދި ލިޔަން. މިއަދު މޮޅު ކުއްޖަކަށް ވާނީ، އަބަފިލި އޮންނަނީ އަކުރުގެ ކޮންތަނެއްގަކަން ބުނުމުން، ތާނައިގެ އަކުރުގަ އަބަފިލި ޖަހައިގެން ކިޔުމުން، އަބަފިލީގެ ދެއަކުރުގެ ބަސް ކިޔުމުން އަދި ލިޔުމުން. ހުރިހާ ކުދިން ހިނގާބަލަ އާންޓީއާއެކު އަބަފިލީގެ ބަސްތައް ކިޔާލަން. ތި ހުރިހާ ކުދިން ވެސް ވާނީ އިނގޭ ވަރަށް ބާރަށް ކިޔާލަން. އޭރުންނެއްނު މިކުދިންނަށް ދަސްވާނީ ދޯ އަބަފިލީގެ ބަސްތައް ކިޔާލަން. ތިކުދިން ތައްޔާރުތަ؟ އެހެންވެއްޖެ އާންޓީ މި ފަށަނީ އިނގޭ. ހިނގާބަލަ އެންމެ ފުރަތަމަ އޮތީ ކޮން އަކުރެއްތޯ ބަލާލަން. ކޮން އަކުރެއް މިއޮތީ؟ ގާފް. ގާފުގަ އަބަފިލި ގަ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ދާލް. ދާލްގަ އަބަފިލި ދަ. ގަދަ. އަލިފްގެ އިބިފިލިތަ މިއޮތީ؟ ނޫނޭ. އަލިފު މަތީގަ މިއޮތީ އަބަފިލި ޖަހާލާފަ. އެހެންވީމަ އަހަރުމެން ކިޔާނީ އަލިފްގަ އަބަފިލި އަ، ލާމްގަ އަބަފިލި ލަ. އަލަ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ދާލް. ދާލުގެ މަތީގަ މިއޮތީ އުބުފިލިތަ؟ ނޫން. މިއަދު އަހަރެމެން ދަސްކޮށްލާ އަބަފިލި. ދާލްގަ އަބަފިލި ދަ، ޅަވިޔަނި އަބަފިލި ޅަ. ދަޅަ. ކޮބާ ކުދިން އެބަ ކިޔަންތަ އާންޓީގެ ފަހަތުން؟ އެބަ ކިޔަން ދޯ؟ މީމްގަ އަބަފިލި މަ، ލާމު އިބިފިލިތަ؟ ނޫނޭ، ލާމުގެ މަތީގަ މިއޮތީ އަބަފިލި ޖަހާލާފަ ދޯ؟ މީމް އަބަފިލި މަ، ލާމުގަ އަބަފިލި ލަ. މަލަ. ރަނގަޅު. ރަނގަޅު ދޯ؟ ދެން މިއޮތީ ވާވް އަކުރު. ވާވުގަ މިއޮތީ އަފަކީ. ވާވުގަ މިއޮތީ މި ވަ. ކޮން އަކުރެއް މި ތާނާގެ؟ ވަރަށް ރަނގަޅު. ރާ. ރާގަ މަތީގަ މިއޮތީ އަބަފިލި. ރާގަ އަބަފިލި ރަ. ވަރަށް. މިހާރު މިއޮތީ އެންމެ ފަހު ބަސް އިނގޭ. އަލިފުގަ އަބަފިލި އަ. ކާފު އަބަފިލި ކަ. އަކަ. ހިނގާބަ އަދި އެއްފަހަރު މި ހުރިހާ ބަސްތަކެއް ކިޔާލަން. އަނެއް ތިކުދިން ވަރަށް ބާރަށް ކިޔާލަން. ގަދަ، އަލަ، ދަޅަ، މަލަ، ވަރަ، އަކަ. މި އަކުރުތަކުގެ މަތީގަ މިއޮތީ ކޮން ފިލިތަކެއް ޖަހާލެވިފަތަ؟ ހާދަހާ މޮޅޭ ތި ހުރިހާ ކުދިން ވެސް. އަބަފިލި ދޯ؟ ތިކުދިން ވެސް ވާނެ ގޭގަ މަންމަމެން ލައްވާ މިގޮތަށް ގަނޑެއްގަ ބަސްތައް ލިޔެލާފަ ދިނީމަ ތިކުދިން ވާނެ ހަމަކޮށްލާގެން އަމިއްލައިން ކިޔާލަން އިނގޭ. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިން ވެސް މިގޮތަށް އަބަފިލީގެ ބަސްތައް ކިޔާލާނެ ކަމަށް. މިހާރު އާންޓީ މިއުޅެނީ ތިކުދިންނަށް މިއަދު މިކުދިން ދަސްކޮށްލާ ތާނަ އަކުރުގަ އަބަފިލި ޖަހާގެން ތަފާތު ހަރަކާތެއް ގެންދަން އިނގޭ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ މި ބަސްތައް ކިޔާލަން އިނގޭ. އަޅެ ތިކުދިން ބުނެބަ، މީ ކޮން އަކުރެއްތަ؟ ވަރަށް ރަނގަޅު. ކާފް. ދެން މިއޮތީ ނޫން އަކުރު. އަޅެ މިކުދިން ބުނެބަ ތަސްވީރަށް ބަލާލާފަ، މި އަކުރުތަކުގެ މަތީގަ އޮންނާނީ ކޮން ފިއްޔެއްތޯ؟ ކަ، ނަ. މި ތަސްވީރުގަ މީނީ ކަނަ. އެހެންވީމަ މި އަކުރުތަކުގެ މަތީގަ އޮންނާނީ ކޮން ފިއްޔެއް؟ ވަރަށް ރަނގަޅު. އަބަފިލި. މިހާރު އާންޓީ މި ޖަހާލަނީ އަބަފިލި. ކާފު އަބަފިލި، ކަ، ނޫން އަބަފިލި، ނަ. ކަ، ނަ. ކަނަ. ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ކޮން ތަސްވީރެއްތަ؟ ކަފަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މި އަކުރުތަކުގެ މަތީގަ އޮންނާނީ އިބިފިލި ދޯ؟ ނޫ. ކަ، ކަ. ވަރަށް ރަނގަޅު. އަކުރުގެ މަތީގަ އޮންނާނީ އަބަފިލި. ކާފްގެ މަތީގަ މި ޖަހާލެވުނީ އަބަފިލި. ދެން އޮތް އަކުރަކީ ކޮން އަކުރެއްބާ؟ ވަރަށް ރަނގަޅު. ފާފް. ފާފްގެ މަތީގަ ވެސް މިއޮތީ އަބަފިލި. ކާފް އަބަފިލި، ކަ، ފާފް އަބަފިލި، ފަ. ކަފަ. ދެން މިއޮތީ ކޮން ތަސްވީރެއް؟ ލޮލެއް ދޯ މިކުދިންނަށް ފެންނަނީ. އެކަމަކު އާންޓީ މީ އަބަފިލި ޖަހާގެން މިއުޅެނީ ލޮލެއް ނޫނޭ. ލޮލުގަ އަދި އެހެން އެއްޗަކަށް ކިޔާ ނަމެއް އިނގޭ. ރާގަ މަތީގަ އަބަފިލި، ރަ، ވާވުގަ އަބަފިލި، ވަ. ރަވަ. ކޮބާ ރަވަ؟ މީ އިނގޭ ކުދިން ރަވަ. ދެން މިއޮތީ ކޮން ތަސްވީރެއް؟ އާ، ވަރަށް ރަނގަޅު. އަކަ، އަ، ކަ. އަލިފުގަ އުބުފިލި؟ ނޫ، އަލިފު މަތީގަ އޮންނާނީ އަބަފިލި. އަ، ކާފު އަބަފިލި. ކަ، އަ، ކަ، އަކަ. ހިނގާބަ އަދި އެއްފަހަރު އާންޓީއާއެކު މި ތަސްވީރުތަކަށް ކިޔާ ނަން އަކުރުތައް ހަމަކޮށްލާގެން ކިޔާލަން ދޯ. ކާފު އަބަފިލި، ކަ، ނޫން އަބަފިލި، ނަ. ކަނަ. ކާފު އަބަފިލި، ކަ، ފާފު އަބަފިލި، ފަ. ކަފަ. ރާގަ އަބަފިލި، ރަ، ވާވު އަބަފިލި، ވަ. ރަވަ. އަލިފު އަބަފިލި، އަ، ކާފު އަބަފިލި، ކަ. އަކަ. މިހާރު މިއޮތީ މިއަދުގެ އެންމެ ފަހު ގޭމް އިނގޭ. ތިކުދިން އިނގޭތަ މި ގޭމްގަ ހަދާލަން މި ޖެހޭ ގޮތެއް؟ މި ގޭމްގަ ހަދަން މި ޖެހޭ ގޮތަކީ ތިކުދިން އެބަ ފެނޭތަ ރީނދޫ ކުލާގެ ބޯޅަ ތެރޭގަ ތި އަކުރުގެ ބަސްތަކެއް ލިޔެލާފަ އާންޓީ އެބަ ފެނޭ ދޯ؟ ދެން އެބަ ފެނޭތަ ކަޅު ކުލާގެ ބޯލްތަކެއް؟ އެބަ ފެނޭ. ވަރަށް ރަނގަޅު. މި ގޭމްގަ ހަދަން މި ޖެހޭ ގޮތަކީ، ތިކުދިން މި ޖެހެނީ މިތާ ތިރީގަ އޮތް ބޯޅަތަކުގަ އޮތް ބަސްތައް ކިޔާލަން އިނގޭ. ކިޔާލާފަ ދެއަކުރުގެ އަބަފިލީގެ ބަސް ހޯދާލާފަ މި ޖެހެނީ އެ ބޯޅައެއް މި ޖެހެނީ ގޯލަށް ޖަހަން އިނގޭ. ތިކުދިން ތައްޔާރުތަ؟ ތިކުދިން ތައްޔާރު ދޯ؟ އެހެންވީމަ އާންޓީ މިހާރު މި ފަށަނީ އިނގޭ. އެންމެ ފުރަތަމަ ބޯޅައިގަ މިއޮތީ ކޮން އަކުރެއް؟ ވަރަށް ރަނގަޅު. އަލިފް އަކުރު. އަލިފްގެ މަތީގަ މިއޮތީ ކޮން ފިއްޔެއް؟ ހާދަ މޮޅޭ މިކުދިން. އަބަފިލި، އަލިފްގަ އަބަފިލި، އަ، ލާމްގަ ވެސް މިއޮތީ އަބަފިލި. ލާމް މަތީގަ ވެސް މިއޮތީ އަބަފިލި. އެހެންވީމަ ކިޔާނީ ލާމް އަބަފިލި ލަ. އަލިފް އަބަފިލި އަ، ލާމް އަބަފިލި ލަ. އަލަ. މި ބޯޅަ އަހަރެމެންނަށް ގޯލަށް ޖަހާލެވޭނެތަ؟ އާ، ވަރަށް ރަނގަޅު. އެ ކީއްވެގެންތަ؟ ވަރަށް މޮޅު މިކުދިން. އަބަފިލި ޖަހާފަ އޮތީމަ ދޯ. ހިނގާ މި ބޯޅަ ގޯލަށް ޖަހާލަ. ކޮބާ، ބޯޅަ ގޮއްސިތަ ގޯލަށް؟ އާ، ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ހާ. ހާގަ ތިރީގަ މިއޮތީ ކޮން ފިއްޔެއްތަ؟ އާ، އިބިފިލި ދޯ؟ އެހެންވީމަ އަހަރެމެން މި ބަސް ކިޔާލަން ވީނު. ހާގެ އިބިފިލި ހި، ނޫން އިބިފިލި ނި. ހިނި. މި ބޯޅަ އަހަރެމެން ގޯލަށް ޖަހާނަންތަ؟ ނޫނެކޭ، ނުޖަހާނަން ދޯ؟ އެ ކީއްވެ؟ ވަރަށް ރަނގަޅު. އަބަފިލީގެ ބަސްތަކޭ މިއަދު މި ހޯދަނީ. ދެން ހިނގާބަ ދެން އޮތް ބަސް ކިޔާލަން ދޯ؟ އެއޮތީ ކޮން އަކުރެއް؟ ވަރަށް ރަނގަޅު. ކާފް. ކާފްގަ މަތީގަ އޮތީ ކޮން ފިއްޔެއް؟ ހާދަ މޮޅޭ. އަބަފިލި ދޯ؟ ފާފް އަބަފިލި ފަ. ކާފް އަބަފިލި ކަ، ފާފް އަބަފިލި ފަ. ކަ، ފަ. ވަރަށް ރަނގަޅު. ކަފަ. މި ބޯޅަ ޖަހާލަން ވީތަ ގޯލަށް؟ އާ، ކޮންމެސް ކުއްޖަކު ބުނާ އަޑު އިވިއްޖެ. އާ، އޯކޭ. އެހެންވެއްޖެ އާންޓީ މިހާރު މި ޖަހާލަން އިނގޭ. ކޮބާ، ބޯޅަ ދިޔަ ގޯލަށްތަ؟ އާ، ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ވާވު. ވާވުގަ މަތީގައި ކޮން ފިއްޔެއްތަ؟ ވަރަށް ރަނގަޅު. ވާވު މަތީގައި އޮތީ އިބިފިލި. އިބިފިލީގެ ބަސްތައް މި ހޯދަނީ ނޫނޭ. ދެން ހިނގާބަ ދެން ޖެހިގެން އިން ބަސް ކިޔާލަން. ޖެހިގެން އިން ބަހުގަ މަތީގައި އޮތީ، އެ އަކުރުގެ މަތީގައި އޮތީ އަބަފިލި. ކޮން އަކުރެއްތަ އެއީ؟ ވަރަށް ރަނގަޅު. ތާނާގެ ރާ ދޯ؟ ރާ އަކުރު މަތީގައި އޮތީ އަބަފިލި. ރާގަ އަބަފިލި، ރަ. ދެން އޮތީ ކޮން އަކުރެއް؟ ވަރަށް ރަނގަޅު. ވާވު. ވާވުގަ މަތީގައި އޮތީ އަބަފިލި. ވާވު އަބަފިލި، ވަ. އެއްކޮށްލަން ހިނގާ ބަސް. ރާގަ އަބަފިލި ރަ، ވާވު އަބަފިލި ވަ. ރަވަ. ވަރަށް މޮޅު. އަޅެ މި ބޯޅަ ޖެހޭނެތަ ގޯލަށް؟ އާ، މި ބޯޅަ ވެސް ޖެހޭނެ. އެއީ އަބަފިލީގެ ދެ އަކުރުގެ ބަހެއްނު. ހިނގާ މި ބޯޅަ ވެސް ގޯލަށް ޖަހާލަން. އާ، މި ބޯޅަ ވެސް ހަމަ އެދިޔައީ ގޯލަށް ދޯ؟ ދެން މިއޮތީ ކޮން ބަހެއްތަ؟ ހިނގާބަ ކިޔާލަން. ކާފު އުބުފިލި ކު، ރާގަ އުބުފިލި ރު. މި ބޯޅަ ހިނގާ ގޯލަށް ޖަހާލަން. އާ، ނޫނޭ، ނޫނޭ. މިއަދު މި ހޯދަނީ އަބަފިލީގެ ދެ އަކުރުގެ ބަސް ލިޔެފައި ބޯޅަ ދޯ؟ މި އަކުރުގަ މިއޮތީ އުބުފިލި. މި އަކުރުގެ މަތީގަ މިއޮތީ އުބުފިލި ދޯ؟ އެހެންވީމަ މި ބޯޅައެއް އަހަރެމެން ގޯލަކަށް ނުޖެހޭނެ ދޯ؟ ދެން ހިނގާބަ ދެން އޮތް ބަސް ކިޔާލަން ދޯ؟ ކޮން އަކުރެއްތަ އެއީ؟ ވަރަށް ރަނގަޅު. ގާފް. ގާފުގަ އަބަފިލި ގަ. ދެން އެއޮތީ ކޮން އަކުރެއް؟ ދާލް. ދާލުގެ މަތީގައި އޮތީ އަބަފިލި. އަބަފިލި އިންނާނެ އަކުރުގެ މަތީގަ އާ އެއްގޮތަށް ކުޑަކޮށް ދޯ؟ ހިނގާބަ މި ބަސް އެއްކޮށްލަން. ގާފު އަބަފިލި ގަ، ދާލު އަބަފިލި ދަ. ގަދަ. ވަރަށް ރަނގަޅު. މި ބޯޅަ އަހަރެމެންނަށް ގޯލަށް ޖަހާލެވޭނެތަ؟ އާ، ޔަގީނެއް. މި ބޯޅަ ހަމަ އާންޓީއަށް ގޯލަށް ޖަހާލެވޭނެ. އެއީ އަބަފިލީގެ ދެ އަކުރުގެ ބަހެއް ވީމަ ދޯ؟ ހިނގާ މި ބޯޅަ ވެސް ގޯލަށް ޖަހާލަން. އާ، މި ބޯޅަ ވެސް ހަމަ އެދިޔައީ ގޯލަށް ދޯ؟ ތިކުދިންނަށް ވެސް މިގޮތަށް ތަފާތު އެކި ކަހަލަ ގޭމްތައް ގޭގަ މަންމަމެންގެ އެހީއާއެކު ކުޅެލެވިދާނެ އިނގޭ. އަބަފިލީގެ ބަސްތައް ދަސްކޮށްލަން. އާންޓީމެން ދެވަނަ ފަހަރަށް ވެސް އަބަފިލި މި ދައްކާލީ ތިކުދިންނަށް ހަމަ ތިކުދިންނަށް ހަމަ ދަސްކޮށްލަ ދޭންވެގެން އިނގޭ. ތިކުދިން ވާނެ މިގޮތަށް އަބަފިލީގެ ބަސްތައް އެކި ގޮތްގޮތަށް ގޭމް ގޮތަށް ވެސް ކުޅެލަން އިނގޭ. ތިކުދިން ވާނެ އަބަފިލި ބަސްތައް ވެސް ކިޔާލަން ވެސް އިނގޭ. މިހާރު މިއޮތީ މިގޭ. މިހާރު މިއުޅެނީ އާންޓީ ތިކުދިންނާއެކު އަނެއްކާވެސް ތަފާތު ހަރަކާތެއް ކުރިއަށް ގެންދަން ވެގެން. މި ހަރަކާތުގައި އާންޓީ މި ބަލާލަނީ މިއަދު ތިކުދިން ދަސްކޮށްލާ އަބަފިލި އިނގޭ. މި ހަރަކާތުގަ ހަދާލަން މި ޖެހޭ ގޮތަކީ، މިހާރު މިއޮތީނު ވިލާގެ މަތީގަ އާންޓީ ލިޔެލާފަ އަބަފިލިއަށް ދޯ؟ ތިކުދިންނަށް އެބަ ފެނޭތަ އަބަފިލި؟ ދެން ތަރިތަކުގަ އާންޓީ މިއޮތީ ދެއަކުރު އެކި ކަހަލަ ފިލި ބޭނުންކޮށްގެން ބަސްތަކެއް ލިޔެލާފަ އިނގޭ ތަރިތަކުގަ. ތިކުދިން ހަދާލަން މި ޖެހޭނެ ގޮތަކީ މި ހަރަކާތުގަ މިއަދު ތިކުދިން ދަސްކުރާ އަބަފިލި ދެއަކުރުގެ ބަސް ހޯދާލާފަ މި ޖެހެނީ އެ ތަރިއެއްގަ ކުލަ ޖައްސާލަން އިނގޭ. ހިނގާދޯ ފަށަން. މީނި ކޮން އަކުރެއްތަ؟ ވާވް. ވާވްގެ މަތީގަ މިއޮތީ އަބަފިލި. ވާވު އަބަފިލި، ވަ. ރާގަ މަތީގަ މިއޮތީ އަބަފިލި. ރާގަ އަބަފިލި، ރަ. ވަ، ރަ. އަހަރެމެންނަށް މި ތަރީގަ ކުލަ ޖައްސާލެވޭނެތަ؟ ވަރަށް ރަނގަޅު. މި ތަރީގަ އަހަރެމެންނަށް ކުލަ ޖައްސާލެވޭނެ ދޯ؟ އަހަރެމެން މި ހޯދަނީ މިއަދު ދަސްކޮށްލާ އަބަފިލީގެ ދެއަކުރުގެ ބަސް. ދެން ހިނގާބަލަ މި ތަރީގެން ބަސް ކިޔާލަން. މީމުގަ އުބުފިލި، މު. ގާފު އުބުފިލި، ގު. މުގު. ދެން ހިނގާ އަނެއްކާ މި ތަރީގެން ބަސް ކިޔާލަން. ސީނު އިބިފިލި، ސި. ޑަވިޔަނި އިބިފިލި، ޑި. ސިޑި. އަދިވެސް ނާދެ އަބަފިލީގެ ދެއަކުރުގެ ބަހެއްދޯ؟ އަޅެ ހިނގާބަ މި ތަރީގައިން ބަސް ކިޔާލަން. އަލިފު އަބަފިލި، އަ. ތާގަ އަބަފިލި، ތަ. މި ތަރީގަ ކުލަ ޖައްސާލެވޭނެތަ؟ ވަރަށް ރަނގަޅު. އަހަރެމެން މި ހޯދަނީ އަބަފިލީގެ ދެއަކުރުގެ ބަހެއް. މިއޮތީ ފެނިފަ. ކޮން ބަހެއްތަ މީ؟ މި ތަރީގަ މިއޮތީ ކޮން ބަހެއް؟ އަތަ. ވަރަށް ރަނގަޅު. ހިނގާބަ މި ތަރީގެން ބަސް ކިޔާލަން. މިއަކުރުގެ މަތީގަ މިއޮތީ ކޮން ފިއްޔެއްތަ؟ ވަރަށް ރަނގަޅު. އުބުފިލި. އެކަމު އަހަރެމެން މި ހޯދަނީ އަބަފިލީގެ ދެއަކުރުގެ ބަހެއްދޯ؟ މިއަކުރުތަކުގަ މީނީ ކޮން ފިއްޔެއް؟ މިއަކުރުތަކުގެ ތިރީގަ މިއޮތީ އިބިފިލި. މީ އާންޓީ ފެނިއްޖެ. ވަރަށް ރަނގަޅު. މީ އަބަފިލި. އަބަފިލި މި އޮންނަނީ އަކުރުގެ މަތީގަ. ހިނގާ ދޯ މި ބަސް ކިޔާލާފަ ކުލަ ޖައްސާލަން. ބާގަ އަބަފިލި، ބަ. ދާލަ އަބަފިލި، ދަ. ބަދަ. އެހެންވީމަ އާންޓީ މި ތަރީގަ ކުލަ ޖައްސާލާނެ އިނގޭ. ދެން މިހާރު މިއޮތީ އެންމެ ފަހު ބަސް ހޯދުން އިނގޭ. މީނީ ކޮން އަކުރެއްތަ؟ ހާ. ހާގެ މަތީގަ މިއޮތީ އަބަފިލިތަ، އުބުފިލިތަ؟ ވަރަށް ރަނގަޅު. އުބުފިލި ދޯ؟ އެހެންވީމަ މި ބަސް ދޫކޮށްލީ އިނގޭ އާންޓީ. ދެން ހިނގާބަ ދެން ޖެހިގެން އިން ބަސް ކިޔާލަން. މީ ކޮން އަކުރެއް؟ މީމު. މީމުގެ މަތީގަ މިއޮތީ އަބަފިލި. މީމު އަބަފިލި، މަ. ލާމު އަބަފިލި، ލަ. މަލަ. އެހެންވީމަ މި ތަރީގަ އަހަރެމެންނަށް ކުލަ ޖައްސާލެވޭނެތަ؟ ވަރަށް ރަނގަޅު. އަހަރެމެން މިއަދު މި ހޯދާ އަބަފިލީގެ ދެއަކުރުގެ ބަހެއް ދޯ މިއޮތީ؟ ހިނގާ ކުލަ ޖައްސާލަން. ތިކުދިންނަށް ވެސް މިގޮތަށް ގޭގަ އަބަފިލީގެ ދެއަކުރުގެ ބަސްތައް ގޭމެއް ކުޅެލެވިދާނެ އިނގޭ. ތިކުދިން ދަސްކޮށްލަން އަދި މިއަށްވުރެ ބޮޑަށް. މިހާރު މިއޮތީ މި ހަރަކާތް ނިމިފަ. ދެން މިހާރު އާންޓީ މިއުޅެނީ ތިކުދިންގެ ފިލާވަޅު އިނގޭ. ތިކުދިންގެ ފިލާވަޅު ހަދާނެ ގޮތް ކިޔާލަދޭން ވެގެން އިނގޭ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ބަލަން އިނގޭ. އޭރުންނަން ތިކުދިންނަށް ފިލާވަޅު ނިންމާލާފަ އާންޓީމެންނަށް ވައިބަ ކޮށްލެވޭނީ ދޯ؟ ހިނގާ ދޯ ފިލާވަޅު ހަދާ ގޮތް ބަލާލަން. އެންމެ ފުރަތަމަ ތިކުދިން ފިލާވަޅު ފެށުމުގެ ކުރިން މި ފަޅީގަ ހަވާށާ ދަމާލާފަ ދެން ދުވަހުގެ ތާރީހު ލިޔެލާނީ އިނގޭ. މިހާރު އާންޓީ މި ލިޔާ ތަންކޮޅު ލިޔެލާނީ ތިކުދިންގެ މަންމަމެން އިނގޭ. އަބަފިލީގެ ބަސްތައް ލިޔެލަމާ. ތަންކޮޅު ލިޔެލާނީ ތިކުދިންގެ މަންމަމެން އިނގޭ. ތިކުދިން މި މަސައްކަތުގަ ހަދަން މި ޖެހޭ ގޮތަކީ، އާންޓީ މިހާރު މި ޖަހާލަނީ އެކަކުން ފަހަކަށް ނަންބަރުތައް. ތިކުދިން ހަދަން މި ޖެހޭ ގޮތަކީ، މިއަދު ތިކުދިން ފިލާވަޅުން ދަސްވި އަބަފިލީގެ ދެއަކުރުގެ ބަސް މި ޖެހެނީ ލިޔެލަން އިނގޭ. އާންޓީ ލިޔެލާނެ އާންޓީއަށް މިއަދު ފިލާވަޅުން ރަނގަޅަށް ހަނދާން ހުރި ބަސްތައް އިނގޭ. ތިކުދިންނަށް ވެސް ލިޔެލެވިދާނެ އާންޓީ ލިޔާ ބަސް ނޫން އެހެން ބަސްތަކެއް ވެސް އިނގޭ. ގާފު އަބަފިލި، ގަ. ދާލު އަބަފިލި، ދަ. ވާވު އަބަފިލި، ވަ. ރާގަ އަބަފިލި، ރަ. ކާފު އަބަފިލި، ކަ. ފާފު އަބަފިލި، ފަ. ތިކުދިންނަށް މިގޮތަށް ފަސް ބަސް ލިޔެލެވިދާނެ. ތިކުދިން ކުރީ ދުވަހުގަ ތިކުދިން ބޭނުންކުރި އަބަފިލީގެ ފަސް ބަސް ނޫން އިތުރު އެހެން ފަސް ބަހެއް ބޭނުން ކޮށްލެވިދާނެ އިނގޭ. ތިކުދިންގެ މިއަދު ފިލާވަޅު ހަދާލަން. ތިކުދިން މި ފިލާވަޅުގަ ހަމައެކަނި ބަސްތައް ލިޔެލާނީ އިނގޭ. މިހާރު މިއޮތީ ނިންމާލާ ވަގުތު ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅުން ވެސް ތިކުދިންނަށް އަބަފިލި ދަސްވި ކަމަށް އިނގޭ. އެކަމަކު ދެއަކުރުގަ ފިލި ޖަހާލާގެން އިނގޭ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ މިގޮތަށް ގޭގަ ވެސް އަބަފިލީގެ ދެއަކުރުގެ ބަސްތައް ލިޔެލާ، ގޭމް ކުޅެލާ، ފިލާވަޅު ހަދާލަން އިނގޭ. މިހާ ހިސާބު މިއަދުގެ ކުލާސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.